హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఇవాళ ఒక మంచి అన్బాక్సింగ్ వీడియోతో వచ్చేసానండి. అదే అండి, ఒప్పో రెనో 12 ప్రో మొబైల్ అయితే తీసుకున్నాం. సో ఇవాళ దాని యొక్క అన్బాక్సింగ్ వీడియో మీకు. దానికంటే ముందుగా ఫస్ట్ టైం కనుక మీరు నా ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేయండి. ఈ మొబైల్ తీసుకొని మోస్ట్లీ 2 వీక్స్ అవుతుందండి. ఇంతకు ముందు అన్బాక్సింగ్ వీడియో వచ్చేసి ఒప్పో రెనో 11 ప్రో అండి, అది నా మొబైల్. అండ్ ఇది వచ్చేసి మా హస్బెండ్ మొబైల్ అండి. మోస్ట్లీ 41,000 అయితే పడింది. ఒప్పో అంటే మాకు ఒప్పో అలవాటు పడిపోయిన వారికి ఇంకా మళ్ళీ ఒప్పోనైతే వదలరండి. అది ఏదైనా కానీ ఎవరైతే ఒక బ్రాండ్ కంటూ అలవాటు పడ్డారంటే ఇంకా ఆ బ్రాండ్ని అయితే వదలడం అయితే ఉండదు. సో ఇంతకుముందు నా మొబైల్ కూడా ఒప్పోనే, మళ్ళీ ఇది రీసెంట్గా తీసుకున్నది ఒప్పోని అండ్ ఇప్పుడు కూడా ఒప్పోనే తీసుకున్నామండి. ఫైనల్లీ మొబైల్ లుక్ అయితే ఇదండి, చాలా బాగుంది. లైట్ వెయిట్ అండ్ లుక్ వాజ్ అమేజింగ్ అని చెప్పాలి. ఇప్పుడు అనిపిస్తుందండి కొంచెం లేట్గా తీసుకున్నా బాగుండేది మొబైల్ అనేసి. ఎందుకంటే దీని కెమెరా ఒప్పో రెనో 11తో కంపేర్ చేసుకుంటే చాలా బాగుందండి. మోస్ట్లీ చెప్పాలనుకుంటే ఫ్రంట్ కెమెరా గురించే చెప్పాలి. ఫ్రంట్ కెమెరా వచ్చేసి దీనికి 50 మెగా పిక్సెల్స్. ఇకపోతే అన్బాక్సింగ్లోకి వచ్చేద్దామండి. ఇక్కడ మీరు చూస్తున్నట్టయితే మొబైల్తో పాటు కేస్ కూడా వచ్చారు. ట్రాన్స్పరెంట్ కేస్ అయితే ఇచ్చారండి. సో మొబైల్ లుక్ అయితే ఈజీగా కనపడుతూ ఉంటుంది. దాంట్లో ఒక ఛార్జర్ ఇచ్చారు. సో అంతే అండి. ఇంకా మనకి ఈ మొబైల్లో మైనస్ అంటూ చెప్పుకోవాలంటే ఏం లేదు. కాకపోతే మనం హెడ్సెట్ పెట్టుకోవడానికి పోర్ట్ అయితే వాళ్ళు ఇవ్వలేదండి. వైర్లెస్ బ్లూటూతే యూస్ చేసుకోవాల్సి వస్తుంది. ఇప్పుడు వచ్చిన ట్రెండ్ కూడా అదే కదా, సో నో ప్రాబ్లం. సో మొబైల్ అయితే ఆన్ చేసేసి మనం ఇవ్వాల్సిన పర్మిషన్స్ అని ఇచ్చేసేస్తే చాలా అండి. ఇకపోతే ఛార్జర్ గురించి మాట్లాడుకోవాలనుకుంటే 80 వాట్స్ ఛార్జర్ ఇచ్చారండి. సో అది వితిన్ 30 మినిట్స్లోనే మనకి 100% ఛార్జ్ అనేది అయిపోతుంది. బ్యాటరీ విషయానికి వచ్చామంటే 5000 mAh బ్యాటరీ అయితే ఉందండి. అండ్ స్టోరేజ్, ఇంటర్నల్ స్టోరేజ్ వచ్చేసి 12 GB ర్యామ్ అండ్ 512 ఇంటర్నల్ మెమొరీ. ర్యాండమ్గా యూజ్ చేసుకున్నా కూడా 1 డే మనకి కంప్లీట్గా అయితే బ్యాటరీ అయితే వస్తుందండి. లేదు ఎక్కువగా యూజ్ చేస్తున్నారంటే మధ్యలో ఛార్జ్ పెట్టుకోవాల్సి వస్తుంది. కాకపోతే శాంపుల్ ఫొటోస్ అయితే ఇవే అండి. కెమెరా విషయానికి వచ్చేసరికి అమేజింగ్ అనే చెప్పాలి. ఒప్పో అంటే కెమెరా అంటే ఒప్పో అనే బ్రాండ్ అయితే పడిపోయిందండి. సో ఫైనల్గా వీడియో అయితే ఇదే అండి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్లో పెట్టుకోండి. దాని ద్వారా నేను పెట్టే ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్గా మీ ముందుకు వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్.